Hey! Hi, what's up? Stop! How are you? I'm good. How are you? I'm good, thank you. Yeah, so obvious question. First thing, ఎట్లా నడుస్తుంది quarantine life? How are you managing things? Now it's better. ఇప్పుడు చాలా better. Now I got used to it. ఇప్పుడు కొంచెం I think కొంచెం ఏదైనా పనులు ఉంటే బయటకు వెళ్ళొచ్చు. It's little bit free now. But emergency అయితేనే I'm going out. గుడ్ కానీ ఈషా ఐ మస్ట్ సే ఇంట్లో వర్కౌట్ చేయడానికి మోటివేషన్ చాలా చాలా మోటివేట్ చేసుకొని రావాల్సి వస్తుంది. చాలా చాలా అవసరం. చాలా నువ్వేంటి చెమటలు కక్కే విధంగా వర్కౌట్ లో చేస్తున్నావు? ఐ మీన్స్ నీ షర్ట్ మొత్తం టీ షర్ట్ తడిసిపోయింది. ఎట్లా వస్తుంది నీకు ఆ మోటివేషన్? చెప్పవా ప్లీజ్? No, actually ఈ క్వారంటైన్ లో ఐ గాట్ సో యూస్ టు వర్కింగ్ అవుట్. ముందు కొంచెం ఎప్పుడైతే డుమ్మా కొడదామా అని ఉండేది ఎప్పుడు, బట్ నౌ ఐ గాట్ యూస్ టు వర్క్అవుట్ ఎవ్రీ డే. రోజు చేయకపోతే పిచ్చిలేసిపోతుంది నాకు. సో వర్క్అవుట్ కంపల్సరీ అనమాట రోజు. ఐఎమ్ నాట్ స్కిప్పింగ్ ఈవెన్ వన్ డే. సో ఐ గాట్ యూస్ టు, అంటే మంచిదే కదా, ఇట్స్ ఫర్ గుడ్. ఇట్స్ ఫర్ గుడ్ బట్ దట్ ఈస్ ఇంపాసిబుల్ టు హ్యాపెన్. కొంచెం కొంచెం మనం పుష్ చేయాలంతే. మనం పుష్. ఎక్కడి నుంచి వచ్చింది ఆ మోటివేషన్? మాకు కూడా మోటివేషన్ టిప్స్ ఇవ్వు ఈషా ప్లీజ్. ఇట్స్ జస్ట్ దట్ అంటే ఒక 1 hour అలా గడిచిపోతుంది కదా, 1 hour 15 minutes అలా వర్కౌట్ లో అయిపోతుంది. అండ్ యూ ఫీల్ ఫ్రెష్ ఆల్సో. సో యా, దాట్స్ నైస్. ఓకే, సో ఈ క్వారంటైన్ టైంలో ఏంటి కొత్తగా ఏం నేర్చుకున్నావు? వంటలు వండడము లేకపోతే కొత్త వెరైటీలు ఎలాంటివైనా చేసావా? వంటలు కుకింగ్ అయితే కష్టం, బట్ తప్పలేదు. తప్పలేదు అసలు, ఎందుకంటే మెయిడ్స్ రావట్లేదు కదా, సో తప్పలేదు. కుకింగ్ అంటే నాకు కొంచెం వచ్చు, వెజ్ చేయడం అవి వచ్చు, బట్ ఐ హేట్ కుకింగ్. సో నథింగ్ మచ్ అబౌట్ కుకింగ్. బట్ అంటే కొన్ని మూవీస్ నేను ఎప్పుడు, అంటే మనం బిజీ ఉండి చూడలేకపోతాం కదా, ఆ మూవీస్లు సిరీస్లు కొన్ని కవర్ చేశాను. అండ్ వర్క్అవుట్ ఒకటి మంచిగా అయింది ఈ క్వారంటైన్. అంటే నాకే చాలా పెద్ద విషయం అనమాట. అంటే మనం యూజువల్లీ బిజీ ఉండి స్కిప్ చేస్తాము. ఐ డూ దట్. సో ఇప్పుడు ఏంటంటే ఏ ఆప్షన్ లేదు, ఏ వంక చెప్పడానికి లేదు. యూ హ్యావ్ టు డూ ఇట్ అట్ ఎనీ కాస్ట్. టఫెస్ట్ థింగ్ ఇస్ ఇంట్లో చేయడం. జిమ్ కి వెళ్ళడం ఓకే, ఇట్ హ్యాపెన్స్. ఇంట్లో ఇంకా అంటే ఇంట్లో ఎందుకు బాగా ఇంకా ఇంట్రెస్టింగ్ అనిపించింది అంటే వెయిట్స్ ఉండవు కదా, సో వాటర్ మెలన్ ఉంటుంది, అది పట్టుకొని చేయడం. సో ఇట్స్ ఇంట్రెస్టింగ్ అండ్ ఫన్ టు డూ. ట్రూ, అర్థమైంది. సో అలా ఎంటర్టైనింగ్ గా చేస్తున్నాం అనమాట. ఫస్ట్ లో బాగుండింది అండ్ తర్వాత అలవాటు అయిపోయింది. సో నా దగ్గర స్కిప్పింగ్ రోప్ ఉంది, సో ఐ డూ దట్ వన్. అండ్ కొన్ని ఫాలో అవుతాను నేను ఇన్స్టాగ్రామ్ లో, కొన్ని పేజెస్ వర్క్అవుట్ వి చూసి, అవి ఇంకా వేరే ఆప్షన్ లేదు కాబట్టి. నైస్, గుడ్. ఓకే, లర్నింగ్ సంథింగ్. సో ఈ అసలు ఈ లాక్డౌన్ అయిపోగానే నేను అది చేస్తా అని కంపల్సరీ ప్లాన్ చేసుకుంటారు కదా అందరూ. సో ఈ షాట్లో ఏమైనా ప్లాన్ చేసుకుని ఒక ఫస్ట్ 3 to 5 థింగ్స్ లాక్డౌన్ అయిపోగానే అసలు కరోనా ఎండ్ అయిపోయాక, లాక్డౌన్ అయిపోయాక అనేది నేను అనలేకపోతున్నా. ఈసారి ఎక్స్టెండ్ అవుతూనే ఉంది. ఐడో నేనేం అలా ఏం ప్లాన్ చేసుకోలేదు. ఐ థాట్ లాక్డౌన్ ఫినిష్ అవ్వగానే అంటే హ్యాపీగా అలా ఒకసారి బయటకు వెళ్ళొచ్చు, ఫ్రీగా అలా లాంగ్ డ్రైవ్కి వెళ్ళాలని అనుకున్నాను నేను. ఇప్పుడు బయటకు వెళ్ళినా సరే ఏదో ఎమర్జెన్సీ అయితేనే వెళ్తున్నాం కదా, బట్ చాలా రిస్ట్రిక్షన్స్ కూడా ఉన్నాయి మన సేఫ్టీ కోసమే అది. అండ్ యూ హ్యావ్ టు బీ కేర్ఫుల్ ఈవెన్ ఆఫ్టర్ లాక్డౌన్ ఆల్సో. కొంచెం కేర్ఫుల్ గా ఉండాలి, మాస్క్ వేసుకొని శానిటైజ్ చేసుకోవాలి రెగ్యులర్ గా. సో అవి పాటిస్తూనే ఐ వాంట్ గో ఫర్ లాంగ్ డ్రైవ్. అర్థమైంది. సో ఫస్ట్ డ్రైవ్ కి వెళ్ళాలని ప్లాన్ లో ఉంది ఈషా. బట్ ఫస్ట్ థింగ్ ఐ కమ్ టు ద పాయింట్. క్వశ్చన్స్ ఉన్నాయి కానీ నేను ఎప్పటి నుంచో, లాస్ట్ టైం మనం కలిసినప్పుడు కూడా ఒకసారి క్యాచ్ అప్ ఫర్ కాఫీ Starbucks, you remember? Yeah, Starbucks we met. Yes, I remember. నేను అప్పుడు కూడా అడుగుదాం అనుకున్నా, somehow it got slipped out of my mind. నీ టాటూ స్టోరీ తెలుసుకోవాలనుకుంటున్నాం మేము. టాటూ చాలా చెప్పాను నేహ. అవునా? అయితే నేను మిస్ అయ్యాను. పర్లేదు, ఇంకొకసారి చెప్పు, షార్ట్ గా చెప్పు. అది యాక్చువల్లీ నేను సడన్ గా నాకు టాటూస్ అంటే ఇష్టం. సో ఒక రోజు సడన్ గా ఐ థాట్ దిస్ వన్ ఇస్ యూనిక్ అండ్ నైస్, సో ఐ గాట్ ఇట్ డన్.
బట్ దీని గురించి అప్పుడు నాకు కొంచెమే తెలుసు, లైక్ డిజైన్ ఒకటే బాగా తెలుసు. బట్ లేటర్ ఐ కేమ్ టు నో దట్ నేను బాగా గూగుల్ చేసేదాన్ని అనమాట. సో దెన్ ఐ థాట్ ఇది ఇండిపెండెంట్ స్ట్రాంగ్ ఇట్ డిపిక్స్ దట్. సో ఐ థాట్ ఓకే ఫైన్ ఇట్ సూట్స్ మీ అని చెప్పి వేసుకున్నాం. ఓకే. సో ఇంట్లో పర్మిషన్ ఇచ్చారా వేసుకునేటప్పుడు, లేకపోతే తెలియకుండానే వెళ్ళొచ్చి తర్వాత తిట్లు తిన్నావా? అంటే మా ఇంట్లో అట్లా ఏం రిస్ట్రిక్షన్స్ ఏం లేవు, టాటూస్ వద్దు అని అట్లా ఏం లేదు. ఓకే, మై విష్ అంతే. బ్లెస్డ్, లక్కీ యూ. I wish lucky I know even నాకు మై ఫ్రెండ్స్ అదే టాటూ వేయించుకుంటారు, ఇంటికి వెళ్ళేటప్పుడు కవర్ చేసేసుకుని వెళ్తారు అనమాట. అమ్మో మమ్మీ డాడీ తిడతారని చెప్పి. ఐ నెవర్ హ్యాడ్ సచ్ రిస్ట్రిక్షన్స్. ఒకటే అంటే నేను నా ప్రొఫెషన్ లో ఇనిషియల్ డేస్ లో టైమింగ్స్ వల్ల కొంచెం అర్థమయ్యేది కాదు ఇంట్లో. లైక్ మనకి స్పెసిఫిక్ టైమింగ్స్ ఉండవు కదా, లేట్ అవ్వచ్చు, ఒక్కొక్కసారి తొందరగా అయిపోవచ్చు. సో ఇట్ డిపెండ్స్. సో మై పేరెంట్స్ డింట్ అండర్స్టాండ్. అంటే మనందరికి ఒక టైమ్, సాఫ్ట్వేర్ టైమింగ్స్ అవి ఉంటాయి, రెగ్యులర్ టైమింగ్స్. సో అలా ఆ మైండ్ సెట్ లో ఉన్నారు అప్పుడు డాడీ మమ్మీ. తర్వాత నేను వాళ్ళు కూర్చోబెట్టి ఐ అండర్స్టూడ్ దెమ్, దిస్ ఇస్ నాట్ లైక్ దిస్ అని చెప్పి. సో అండ్ ఇంకోటి కూడా అడగాలనుకుంటున్నా, బికాస్ ఇట్స్ వెరీ రేర్. అంటే వెరీ రేర్ అని కూడా అనకూడదు, బట్ ఎలా అనాలి కూడా తెలియదు. బట్ ప్లీజ్ అండర్స్టాండ్ మై క్వశ్చన్. మన ఇండస్ట్రీలో హీరోయిన్ అనగానే డెఫినెట్లీ అవుట్ ఆఫ్ స్టేట్, అవుట్ ఆఫ్ బార్డరే ఉంటుంటారు. సో తెలుగు అమ్మాయిలు అనే వాళ్ళు తక్కువ. అంటే ఉన్నారు బట్ అసలు లేరు, తీసుకోవట్లేదు అనే పాయింట్ నేను అన్ను, బట్ ఉన్నారు బట్ తక్కువ. సో బీయింగ్ అ తెలుగు గర్ల్, సో ఎప్పుడైనా యూనో ఎనీ డిఫికల్టీస్ ఫేస్ చేసావా నువ్వు ఆఫర్స్ లో కానీ, థింగ్స్ లో కానీ, పార్షియాలిటీ ఫీల్ అవ్వడం కానీ, ఇట్లాంటిది ఏమైనా యూనో యు సా ఎవర్? అంటే తెలుగు అమ్మాయి, I think there is some internet problem with you. తెలుగు అమ్మాయి, నాన్ తెలుగు అమ్మాయి అనే డిఫరెన్సెస్ నువ్వు ఎప్పుడైనా చూసావా ప్రిఫరెన్సెస్ లో? యా, అది ఉందని నేను ఎప్పటి నుంచో అన్నాను. యా, యు సెడ్ దట్. సో దాని గురించి ఏమైనా ఎక్స్పీరియన్స్ మాతో షేర్ చేసుకోగలుగుతావా? ఫర్ ఎగ్జాంపుల్ ఎక్స్పీరియన్స్ అంటే see that is there, like అందరికీ తెలుసు అది. not only you and me, everyone knows that. when even it's an open secret. Obviously everyone knows that. when మన తెలుగు వాళ్ళందరికీ తెలుసు కదా అది. it's not just me telling that the opportunities కొంచెం తక్కువ ఉన్నాయి, or else they are encouraging more బయట వాళ్ళని. it's a regular thing now. I think how it's changing, like అంటే లైక్ కొన్ని ఐ థింక్ 2-3 years or ఈ టైం నుంచి ఇట్స్ చేంజింగ్ లిటిల్ బిట్, విచ్ ఇస్ ఫర్ గుడ్. బట్ అంటే అసలు రీజన్ ఏంటి, ఎందుకు అని నీ జడ్జ్మెంట్? ఎందుకు వాళ్ళకి ఎక్కువ ఆఫర్స్ వస్తుంటాయి, వై నాట్ తెలుగు వాళ్ళకి రాదు అనేది నీ జడ్జ్మెంట్ ఏంటి? రీజన్ ఐ డోంట్ నో. ఐ మీన్ ఐ రియలీ డోంట్ నో ద రీజన్. బికాజ్ వాళ్ళు వచ్చినా సరే, అంటే వేరే ఎక్కడి నుంచి వచ్చినా మనం వచ్చినా సరే, వాట్ మ్యాటర్స్ ఈజ్ ఇన్ షో బేస్ యూ నీడ్ టు లుక్ బ్యూటిఫుల్ అండ్ దానికంటే ఎక్కువ టాలెంటెడ్ ఉండాలి. సో టాలెంట్ ఉంటే ఏంటి అంటే ఇట్స్ నాట్ అట్ ఆల్ అ ప్రాబ్లం. అంటే వేరే ఇండస్ట్రీస్ లో కూడా వర్క్ చేయొచ్చు, అదేం ప్రాబ్లం కాదు. బట్ వాట్ ఐ వాంట్ టు సే ఈజ్ యూ హ్యావ్ టు ఎంకరేజ్ మన తెలుగు అమ్మాయిలు కూడా, లైక్ లోకల్ గర్ల్స్ ని కూడా ఎంకరేజ్ చేయాలి. ఐఎమ్ నాట్ సేయింగ్ యూ హ్యావ్ టు బ్యాన్ అంటే బయట వాళ్ళు అసలు రావద్దు. ఐఎమ్ నాట్ సేయింగ్ దట్ వన్ అట్ ఆల్. ఐ విల్ నెవర్ సే దట్ వన్. అది తప్పు కూడా. మన టాలెంట్ ఉంది, ఎక్కడైనా వర్క్ చేయొచ్చు. లాంగ్వేజ్ ఇస్ నాట్ అట్ ఆల్ అ బ్యారియర్, రైట్? బట్ వాట్ ఐఎమ్ సేయింగ్ ఈజ్ మెజారిటీ ఈజ్ దట్ సైడ్. యూ గాట్ మై పాయింట్, రైట్? సో అది కొంచెం ఈక్వల్, అట్లీస్ట్ ఈక్వల్ ఉంటే బాగుంటుంది కదా అని చెప్పి, అంతే. అంటే సపోర్ట్ చేయాలి కదా, దట్ ఈస్ వాట్ ఐఎమ్ సేయింగ్. సపోర్ట్ ఉండాలి. అంటే మన వాళ్ళు మనకు చేయకపోతే ఇంకెవరు చేస్తారు? ఎగ్జాక్ట్లీ, అది ఉండాలి. ఎందుకంటే ఐ సీన్ ఇన్ తమిళ ఇండస్ట్రీ, అంటే మలయాళం విన్నాను నేను, అంటే లోకల్ టాలెంట్ బాగా ఎంకరేజ్ చేస్తారు వాళ్ళు. సో ఐ హర్డ్ దట్ వన్. దెన్ నాకు అనిపించింది, అయ్యో మన వాళ్ళు కూడా ఇంకా చేస్తే బాగుంటుంది కదా, అది భాష వచ్చి చెయ్యాలని. ఇప్పుడు నాకు అనిపిస్తుంది, అరే ఐ వాంట్ టు వర్క్ విత్ big actors, I want to work with good stars,
Mahesh Babu garu, Ram Charan, everyone. I want to work with everyone. I'm very happy and I feel very lucky I worked with Junior NTR. He's amazing. Ante ఆయన యాక్టింగ్ వేరే లెవెల్ అసలు. అంటే when you're acting with him you can learn a lot. I'm telling you, right? So these are all very, very good actors. Like all the newcomers or the established ones, superstars, వీళ్ళందరూ చాలా talented. So I want to work with them. సో అలా అనుకోవడంలో తప్పలేదు కదా. అందుకే నన్ను ఎవరైనా ఫేవరెట్ యాక్టర్ అండి, ఎవరితో యాక్ట్ చేయాలనుకుంటున్నారంటే I didn't get opportunity to work with them. They have to give me the opportunity to work with them. True. That is what. Yeah. Get it. I can totally understand that point. Okay. I hope that day comes very soon for you. I hope. For everyone, for every Telugu artist, not only actresses but deserving, every deserving Telugu artist. Exactly. Yeah. And అమ్మా ఇందాక నుంచి బుడలో ఈ పాయింట్ పట్టుకొని ఆగుతా ఉన్నాను. ఈషా, నువ్వు నెలలో ఎన్ని ఫోటో షూట్లు చేస్తావు ఈషా? నెలలో అన్ని ఏం చేయరు. How many? I open like your Instagram is like photo shoot. This different designer, that designer, different clothing, different accessories, hairstyle. Oh my God, ఎన్ని వేస్తావు? No, I mean అంటే ఇప్పుడు యూజువల్లీ ఇప్పుడు మనకి లాక్డౌన్ లేదు అంటే ఈ సిచ్యువేషన్ రాకపోయి ఉంటే we'll be doing something or the other కదా. ఏదో ప్రమోషన్స్ ఉంటాయి or some event or something shoot ఉంటుంది. And in this profession you have to do photo shoots, you have to present yourself, you have to put pictures out so that you're telling people that you can look in a certain way also, which is not at all bad. అంటే in this profession ఇప్పుడు నువ్వు సాఫ్ట్వేర్ జాబ్ చేస్తున్నావు అనుకో, నువ్వు ఏమేం చదువుకున్నావు, ఏమేం కోర్సులు చేసావు, వాడికి ఎట్లయితే చూపిస్తావు ఇంటర్వ్యూ చేసేటప్పుడు, దిస్ ఇస్ ఆల్సో లైక్ దాట్. లైక్ see, I look good in this avatar also. See, I can act like this also. See, I can be like this also. So it's just like that. It's like a resume. Oh, other point. It's just upgrading your resume, ante. Yeah. But seriously amazing ఉంటాయి తెలుసా నీ ఫోటో షూట్స్, పిక్చర్స్. Thank you so much. ఒక కొంచెం సేపటి వరకు నీ ఇన్స్టాగ్రామ్ అలా చూసుకుంటూ ఒక టైం ని మర్చిపోవచ్చు. Beautiful pics they are. Thank you so much. Yeah, you're sounding like girl crushing on me. You can say that. Why not? తెలుగు అమ్మాయి ఉంది కదా, సో నేను కొంచెం పార్షియాలిటీ కూడా తీసుకుంటాను. మా తెలుగు యాక్ట్రెస్, I don't mind being on that list. సో నీ ఫేవరెట్ డిజైనర్ ఎవరు? ఫేవరెట్ డిజైనరా? ఫేవరెట్ డిజైనర్ ఎక్స్పెక్ట్ చేయలేదు ఈ క్వశ్చన్ నేను అసలు. ఫేవరెట్ డిజైనర్ నాకు సబ్యసాచి నచ్చుతుంది. ఐ రియలీ లైక్ దేర్ క్లోత్స్, స్టైలింగ్ అంతా బాగుంటుంది నాకు, డిజైన్స్ అండ్ ఆల్సో. I've never tried it but I want to. Definitely worth it will be asla. I know every girl's wish is to wear Sabyasachi's clothes. Obviously. Yeah, especially for the married stuff and all, marriage collection. Sabyasachi is always on the tick one. Yes. Yeah. And yeah, మన టాలీవుడ్ బాలీవుడ్ రెండు సెపరేట్ చేస్తాను. సో టాలీవుడ్ హీరోయిన్స్ లలో ఎవరి వార్డ్రోబ్ కలెక్షన్ అంటే నీకు ఇష్టం? టాలీవుడ్ లోనా? యా, టాలీవుడ్ లో యాక్ట్ చేసిన వాళ్ళని అనుకుందాం. అదే టాలీవుడ్ లో యాక్ట్ చేసిన వాళ్ళు వార్డ్రోబ్ అంటే లైక్ జనరల్ డ్రెస్సింగ్ స్టైల్ యు మీన్ టు సే? జనరల్, యా. వాళ్ళ లుక్స్, ఎవరి డ్రెస్సింగ్ స్టైల్, ఎవరి అపియరెన్స్, వాళ్ళ ఎవరి క్లోతింగ్ నీకు ఎక్కువగా ఇష్టం? అంటే నాకు ఇద్దరు ముగ్గురు ఉన్నారు. ఐ లైక్ శృతి హాసన్స్. నాకు అట్లా టామ్ బాయ్స్ గా నచ్చుతుంది. అండ్ సేమ్ టైమ్ it's nice. And I like Samantha's dressing sense is also very good. అంటే ఒకటే ఫాలో అవ్వరు కదా, they try different types of clothes and styles. So yeah. బాలీవుడ్ లోనా? బాలీవుడ్ లో బాలీవుడ్ లో వచ్చేసి చాలా మంది ఉన్నారు. సేఫ్ ఆన్సర్ అది. చాలా, ఎందుకంటే బాలీవుడ్ ఇస్ లైక్ టూ అప్గ్రేడెడ్ వర్షన్ అది. I like Sonam Kapoor's
Sonam Kapoor. That's what I'm about to give a hint. Yeah, She's a Sonam Bollywood Kapoor, diva. So you definitely. yeah. She's అంటే she tries everything. Like hairstyles దగ్గర నుంచి she tries every dress. So yeah, it's nice. I like her. She looks good in everything she wears, whatever it is. అంటే you have to carry yourself also కదా వేసుకోగానే సరిపోతుంది డ్రెస్. You have to have that look. యా ఎస్ ఈ క్లోతింగ్ ఫ్యాషన్ న్యూస్ కంటిన్యూ చేద్దాం. ఒక్కసారి ఫ్యాన్స్ టెక్స్ట్ దగ్గరికి వెళ్ళిపోదామా? అందరు హాయ్ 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 వెళ్తున్నారు. కొంతమంది లేకపోతే అందరూ తర్వాత పెడతారు ఏంటి మేడం ఒక్క హాయ్ కూడా చెప్పరా అంటారు. ఓకే సో లెట్స్ గో గైస్. Hi, ఏమైనా hi, మంచి క్వశ్చన్ ఉంటే అడగండి, దాన్ని నేను ఈషాకి అడుగుతా. మంచి క్వశ్చన్, ఇంట్రెస్టింగ్ క్వశ్చన్ ఏదైనా ఉంటే. సో ఒకసారి అందరికి కలిపి హాయ్ చెప్పేసి ఈషా, బాగుంటుంది. అందరికి హాయ్ హలో ఎలా ఉన్నారు? ఐ హోప్ యూ ఆల్ ఆర్ డూయింగ్ గుడ్. యాక్చువల్లీ నేను చాలా రోజుల తర్వాత లైవ్ వచ్చా. మధ్యలో బ్యాక్ టు బ్యాక్ లైవ్ చేశాను అందరికి. తర్వాత మధ్యలో గ్యాప్ వచ్చింది, మళ్ళీ చేయలేదు నేను. మళ్ళీ చాలా తర్వాత అందుకే మళ్ళీ ఈ రోజు తర్వాత. సూపర్ మ్యామ్, బిగ్ ఫ్యాన్ ఆఫ్ యూ మ్యామ్. విజయ్ కుమార్ అంట. హాయ్ విజయ్. యా సో యూజువల్ గా ఈవెన్ షూటింగ్ టైమ్స్ లో కానీ ఆర్ నీ ఫోటో షూట్స్ లో కానీ ఆర్ యూ బీన్ ఇన్ టు లాట్ ఆఫ్ ఈవెంట్స్ కూడా డిఫరెంట్ క్లోతింగ్ ట్రై చేసావు కదా. సో నీకు యూజువల్ గా కొన్ని క్యారీ చేయడం చాలా కష్టం కొన్ని బట్టలు, కానీ తప్పదు, కొన్ని సిచ్యువేషన్స్ లో తప్పదు, యూ హ్యావ్ టు వేర్. సో అలాగా గుర్తుండిపోయి చాలా కష్టపడి క్యారీ చేసిన క్లోతింగ్ ఏదైనా ఉందా? చాలా ఉన్నాయి. అంటే యాక్చువల్లీ ప్రాబ్లం ఏంటి అంటే ఇట్స్ జస్ట్ యూ హ్యావ్ టు వేర్ ఇట్ కదా. కొన్ని కాస్ట్యూమ్స్ ఎలా ఉంటాయి అంటే చాలా లాంగ్ ఉంటాయి. సో ఆ లాంగ్ లెంత్ కి మ్యాచ్ అవ్వడానికి ఇంత పెద్ద హీల్స్ వేయాలి. సో దానికి ఇంత పెద్ద వాట్ యు సే బ్రాడ్ గా ఉండి దానికి ఇంత హీల్ ఉంటుంది. ఎప్పుడు పడిపోతానో స్టేజ్ మీద ఎప్పుడు పడిపోతానో నేను. అది లైక్ అంటే చాలా పెయిన్ కూడా వస్తుంది కదా, చాలా పెయిన్ వస్తుంది. సో నేను ఏం చేస్తాను, పెయిన్ కిల్లర్ కదా స్ప్రే, వాలిని. సో వాలిని స్ప్రే చేసుకొని కొంచెం డ్రై అయ్యాక అప్పుడు వేసుకుంటే ఎన్ని అంటే మధ్యలో మనకి యూ గెట్ హర్ట్ రైట్ వైల్ వాకింగ్ ఆల్సో, అది ఏం తెలీదు. సో ఈవెంట్ అయ్యే వరకు నమ్ము ఉంటుంది. ఈవెంట్ అయిపోయాక నైట్ అయిపోయేసరికి ఇంకా నొప్పి స్టార్ట్ అయిపోతుంది. Thanks for the tip. I really needed this. Badly needed that. You get numbing cream also, but నాకు అది దొరకలేదు. So I tried Volini. It worked. Oh, ఇలాంటిది కూడా ఉంటుందా? ఇమ్మీడియట్ గా numbing cream ఉంటుంది. దొరికితే నీకు కొనిస్తాను, నేను కొని పెడతాను, కలిసినప్పుడు ఇస్తాం. సో బట్ ఏదైనా సిచ్యువేషన్ గుర్తుందా? ఎస్పెషలీ లైక్ ఐ రిమెంబర్ ఫిలిం ఫేర్ లో యు వేరింగ్ అ బ్లాక్ లాంగ్ హ్యూజ్ కేన్. అసలు ఎలా అక్కడ నుంచి వస్తుంటేనే లైక్ అది ఫిలిం ఫేర్ ది. దట్స్ అ వెరీ డిఫరెంట్ స్టోరీ బికాస్ I was not conscious about my dress at all because I was more nervous about me hosting film fair. That's the first time. నాకు కొంచెం స్టేజ్ ఫియర్ ఉంది, బాగా ఉంది అన్నమాట. సో ఫస్ట్ టైం హోస్ట్ చేయడం అండ్ I was like, oh my god, అంటే ఒక ఇట్లా I was like, what do you call that one, man? Just stuck అయిపోయి ఉంటారు కదా. I was like that. Okay. So I'm like అంతా రెడీ అయ్యా. ముందు 2 days నుంచి బాగా లైన్స్ అన్ని రెడీ అయ్యాను. సో మనకి అక్కడ టీపీ కూడా ఉంటుంది అనమాట. సో దే విల్ స్క్రోల్ ఇట్. సో బట్ యూ హ్యావ్ టు టెల్ ఇట్ యాజ్ ఇఫ్ నీ ఓన్ గా నువ్వు చెప్తున్నావు. సో బ్యాక్ స్టేజ్ లో చాలా టెన్షన్, బట్ అందరూ సందీప్ కిషన్ ఉన్నారు అండ్ రాహుల్ వాజ్ ఆల్సో దేర్. సో లైక్ ఏం కాదు సార్, చిల్, ఊరికే వచ్చి యూనో ఫన్ గా ఉంటది, బాగుంటది, వచ్చి చేసేసి వెళ్ళిపోతే అయిపోతుంది అని. లైక్ ఓకే ఫైన్, ట్రై చేయడంలో తప్పలేదు కదా అని చెప్పి. బట్ వెరీ గుడ్ ఎక్స్పీరియన్స్ ఐ హ్యాడ్. యా. So a script preparation is lot different than acting. You know, anchoring is a script preparation. See, every this thing is different. Anchoring is another job again. Acting is a different thing again. Everything is different. Annitki it has its own importance anamata. Yeah. So, yeah. సో ఈ యాంకరింగ్ వచ్చేసరికి ఆ స్క్రిప్ట్ ప్రిపరేషన్ నీకు ఎలా అనిపించింది? అండ్ ఆ టైంలో యూనో ఆఫ్ కోర్స్ యూ హ్యావ్ ఇద్దరు ఫుల్ మంచి కంపెనీ, ఫుల్ అండ్ హైపర్ ఎనర్జెటిక్ కంపెనీ ఉన్నారు నీతో పాటు. సో ఏదైనా మంచి అంటే వాళ్ళు ముందు చేస్తున్నారు, వాళ్ళు ఆల్రెడీ ముందు చేస్తున్నారు. అండ్
I'm the person who's doing it for the first time, and I was really tensed అనమాట. చాలా చాలా టెన్షన్ ఉండేది. అండ్ రాహుల్ అండ్ సందీప్ అయితే దే సపోర్టెడ్ మీ అలాట్. దే లైక్ నో ఇట్స్ ఓకే, టేక్ ఇట్ చిల్ పిల్, మంచిగా చేస్తావులే, ఏం కాదు అని చెప్పారు. ఓకే, ఐ థాట్ లెట్స్ గివ్ ఇట్ అ షాట్, మంచిగా వస్తే వచ్చింది, లేకపోతే లేదు, ట్రై చేయడంలో అయితే తప్పలేదు కదా అని చెప్పి ఐ డిడ్ ఇట్. దట్స్ ఇట్. Yeah, and it came well. It's good. Yeah, it came well. It really came good. Yeah. So ఏదైనా మెమరీస్ గుర్తున్నాయా ఆ టైంలో? మీరు బాగా అంటే యూజువల్ గా మాట్లాడుకునే టాపిక్స్ కానీ ప్రిపరేషన్ టైంలో నీకు పడిన పంచులు కానీ, వాళ్ళిద్దరు పక్కన ఉన్నారంటే పంచులు పడతానే ఉంటాయి ఫర్ షూర్. అది కాదు, ఫిలింఫేర్ యాక్చువల్ స్టేట్ మీదకి వెళ్ళి అది చదవాలి కదా, సో టీపీలో చదవాలి. సో చదువుతున్నప్పుడు నాకు క్యూ ఇస్తూ ఉంటారు వాళ్ళు. సో నాకు మధ్యలో నా టెన్షన్ కి క్యూ ఇచ్చినా నాకు అర్థం కాలేదు. ఐ వాజ్ లైక్ బ్లాంక్, కంప్లీట్లీ బ్లాంక్ ఆన్ ద స్టేజ్. రాహుల్ ఈషన్ ఇదే అన్నాడు. అప్పుడు ఓకే ఫైన్, ఐమ్ గోనా రీడ్ ఇట్ నౌ అని చెప్పి చదివాను. సో ఐ వాజ్ లైక్ అంటే నాకు ఏమన్నా డిడ్ ఐ రూయిన్ ఇట్ ఆర్ నాట్ అని చాలా భయం వేసింది కొంచెం. బట్ ఐ డెంట్ రూయిన్ ఇట్. ఐ వాజ్ లిటిల్ టెన్స్డ్, వెరీ మచ్ టెన్స్డ్. బట్ దీస్ టూ గైస్ హెల్ప్ మీ అ లాట్. Awesome. Nice. So మరి నెక్స్ట్ ఇంకొకసారి అడిగితే కూడా ఫిల్మ్ ఫేర్ కి హోస్ట్ చేయడానికి రెడీ అయినా? డెఫినెట్లీ. ఏముంది, టెన్షన్ పడుకుంటా చేసేయడం, ఎంత అలవాటు అయిపోతుంది. అలవాటు. ఓకే. అండ్ యా, ఫస్ట్ టైం నువ్వు కెమెరాని ఫేస్ చేసినప్పుడు, లైక్ ఆడిషన్ అలాంటిది ఏమైనా చేసినప్పుడు అదేమైనా గుర్తుందా మెమరీ? ఐ రిమెంబర్. అది ఎవరు మర్చిపోలేరు. ఫస్ట్ టైం కెమెరా ఫేస్ చేసింది ఎవరు మర్చిపోలేరు. అంటే హౌ డిడ్ ఐ ఫీల్ అనా? యా, ఎలా అనిపించింది, ఎలా ఫేస్ చేసావు, తర్వాత ఎలా రియలైజ్ అయ్యావు? మూవీకి నేను ఫస్ట్ టైం అంటే యాక్చువల్ షూట్ చేసినప్పుడు ఐ వాజ్ సూపర్ డూపర్లీ టెన్స్డ్. అంటే చాలా చాలా సూపర్ డూపర్లీ, అంటే కడుపులో నొప్పి, ఎక్సైట్మెంట్, డైలాగ్ రావాలి. మళ్ళీ అది ఒకటే లైన్ డైలాగ్ అంతే, ఏం లేదు. ఒక లైన్కే. దట్స్ మై ఫస్ట్ మూవీ కదా, కొంచెం టెన్షన్ ఉంటుంది. అండ్ టెక్నికలీ ఆల్సో ఐ వాజ్ నాట్ అవేర్ ఆఫ్, అంటే కొన్ని తెలియవు, కొన్ని తెలుసు. అంటే ముందు మాకు వర్క్ షాప్స్ అయ్యాయి కాబట్టి దట్ హెల్ప్ మీ అ లాట్. సో బట్ స్టిల్ డే వన్ కెమెరా నీ మొహం మీదే ఉంటుంది ఫస్ట్. సో నీదే డైలాగ్, నీకు మొహం మీద లేకపోయినా పక్కన ఉన్న టెన్షన్ ఉంటుంది. సో బట్ సుమంత్ అశ్విన్ ఏం కాదు, తప్పు వచ్చినా ఇంకో టేక్ తీసుకుందాం, ఏమీ కాదు, ఎన్ని టేక్లైనా తీసుకోను, ఓకే ఫైన్ అని చెప్పి ఈ మాత్రం క్లారిటీ ఇస్తే చాలు, 100 టేక్ చేసుకొని పోతాను. బట్ నో, సో అంత టెన్షన్ ఉండింది. ఫస్ట్ మూవీ అంతా అలాగే టెన్షన్ తోనే గడిచింది. తర్వాత ఐ గాట్ యూస్డ్. హోల్ మూవీ అదే టెన్షన్ లో ఉండే. హోల్ మూవీ అంటే కొన్ని చేసింది అంతకు ముందు, ఆ తర్వాత. అండ్ ఐ హ్యాడ్ లెందీ డైలాగ్స్ అనమాట, టూ మచ్ ఆఫ్ ఎమోషన్స్, లెందీ డైలాగ్స్ చాలా ఉండింది. అండ్ థ్యాంక్ గాడ్ వర్క్ షాప్స్ వల్ల, రిహార్సల్స్ వల్ల ఐ గాట్ ద లైన్స్ బిఫోర్ ఓన్లీ. అప్పుడు కష్టపడాల్సిన పని రాలేదు నాకు కెమెరా ముందు. సో ఇట్ వాజ్ నైస్. అంటే ఎంత టెన్షన్ పడ్డా ఇట్ పెయిడ్ ఆఫ్. సో ఇట్స్ నైస్. Awesome. Nice. And all these dialogues preparation things and all ఉంటుంటాయి. అంటే నేను వింటూ ఉంటా, కొన్నిసార్లు సెట్ దగ్గరకు వచ్చేసరికి కొన్ని డైలాగ్స్ మారిపోతూ ఉంటాయి కదా. సో ఆ టైంలో అంటే యూజువల్ గానే టెన్షన్ పడుతుంటుంది మహేషా. సో మరి ఆ టైంలో ఎలా రియాక్ట్ అవుతుంటది, ఎలా పడ్డాను అంటే ఫస్ట్ మూవీకి ఆన్ ది స్పాట్ డైలాగ్స్ ఏమి నాకు చేంజ్ అవ్వలేదు, లైక్ అవ్వలేదు. నాకు గుర్తున్న వరకు అయితే ఏం డైలాగ్ ఏం చేంజ్ లేదు. సో ఇప్పుడు ఒక సీన్ ఇది అవుతుంది అంటే ఐ నో ద డైలాగ్స్. ఒకసారి చూసుకోగానే ముందే రిహార్సల్స్ చేశాం కాబట్టి డైలాగ్స్ అనేది గుర్తుండేది. బట్ తర్వాత నాకు అంటే చెప్తారు కదా వెల్ విషర్స్ అండ్ ఆల్, అన్ని సినిమాలు అందరూ ఇలాగా ఉండరు, అంటే వర్కింగ్ స్టైల్ డిఫరెంట్ ఉంటుంది. అప్పుడు నాకు తెలీదు, సడన్ గా చేంజ్ చేయొచ్చు, ఇంప్రూవైజేషన్స్ ఉంటాయి, చాలా ఉంటాయి అని చెప్పారు. సో ఐ వాజ్ లైక్ ఓకే ఫైన్. అండ్ అది కూడా ఎక్స్పీరియన్స్ అయింది. నౌ ఐ నో. యా.
ఓకే. సో ఏంటి ఇప్పుడు నెక్స్ట్ కింద అంత క్వశ్చన్స్ వస్తున్నాయి. నెక్స్ట్ ప్రాజెక్ట్స్ ఏంటి, నెక్స్ట్ ఏంటి, అప్డేట్ ఏంటి అని అడుగుతున్నారు. సో ముందు అది అడిగేస్తాను నిన్ను. అందరూ అడుగుతున్నారు కాబట్టి. సో వాట్ నెక్స్ట్? నెక్స్ట్ వచ్చి తెలుగులో ఐ హ్యావ్ టు సైన్. యాక్చువల్లీ లాక్డౌన్ ముందే చేయాలి, బట్ లాక్డౌన్ అయింది కాబట్టి వన్స్ ఇట్స్ కంప్లీటెడ్ దెన్ ఐ కెన్ అప్డేట్ యూ. అండ్ తమిళ్ మూవీ ఒకటి రిలీజ్ ఉంది. దట్ ఈస్ ఆల్సో యాక్చువల్ సమ్మర్ రిలీజ్ అనుకున్నారు, మళ్ళీ లాక్డౌన్ వల్ల తర్వాత రిలీజ్ అవుతుంది. అండ్ నెక్స్ట్ వచ్చి ఒక కన్నడ మూవీ ఉంది, అది స్టార్ట్ అవుతుంది. అండ్ నెక్స్ట్ వాట్ ఇస్ అదర్ వన్, నెట్ఫ్లిక్స్ చేశాను నేను. వావ్, దట్స్ ఆసమ్. ఎప్పుడు I don't know when is that coming. ఓకే. రావచ్చేమో మళ్ళీ 2 months లో or 1 month లో. ఓకే. సో తెలుగు, తమిళ్, కన్నడ అయిపోయింది. మరి బాలీవుడ్ లోకి ఎప్పుడు ఇషా? వెళ్తా, తొందరగా వెళ్తా. దాట్స్ ద స్పిరిట్ గర్ల్, దాట్స్ ద కాన్ఫిడెన్స్. నాకు తెలిసి అంటే నేను అడిగిన ఈ క్వశ్చన్ అడిగిన హీరోయిన్స్ లలో నువ్వు ఒక్కదానివే తెలుసా ఈ రేంజ్ లో వెళ్తా, తొందరగా వెళ్తా, చంపేస్తా, పొడిచేస్తా, దున్నేస్తా బాలీవుడ్ అన్న టైప్ లో చెప్పావు. So Telugu industry lo and there's a lot of amazing talented directors unnaru. So nee list lo like your most favorite that you like work cheyali compulsory tento work cheyalani director evaru? తెలుగులోనా? Yeah, చాలా పేర్లు ఉంటాయి, బట్ హైయెస్ట్ పాయింట్ లో ఉన్న డైరెక్టర్ ఎవరు? హైయెస్ట్ పాయింట్ లో ఉన్న డైరెక్టరా? నో ఇది మళ్ళీ 1 2 3 నుంచి వస్తుంది. నో, సరే నెంబర్స్ వద్దులే కానీ ఒక ముగ్గురు పేర్లు చెప్పు. ముగ్గురు పేర్లు చెప్పాలా? అంటే ముగ్గురు పేరు చెప్పినంత మాత్రం వేరే వాళ్ళతో చేయాలని కాదు, బట్ ఐ రియలీ లవ్ దేర్ వర్క్. సుకుమార్ గారు, చంద్రశేఖర్ ఏలేటి గారు, యా మోహన్ గారితో నేను ఆల్రెడీ చేసేసాను కాబట్టి అది చెక్ అయిపోయింది. రాజమౌళి గారు, I really like Vivek Athreya, Prashant Verma. These are all very talented directors. Come on, alla list వెళ్తూనే ఉంటుంది నాకు. కానీ So yeah, and Adivi Sesh toti and alage Sesh is also very good director again. Amma మూడు పేర్లు అయిపోయాయి. Okay, no wonder you have such, నీ కోరిక చెప్తున్నావు. That's really nice. So Advi Sage and Sir Srinivas గారితో కూడా వర్క్ చేసినావు. వాళ్ళిద్దరితోటి వర్కింగ్ ఎలా ఉంటది? ఎవరితో? సారీ, I didn't get. Advi Sage and Sir Srinivas గారు ఇద్దరితోటి ఎలా ఉంటది వాళ్ళతో వర్కింగ్ టైం? అంటే ఆఫ్ ద కెమెరా అసలు ఏం మాట్లాడుతుంటారు? ఆఫ్ ద కెమెరా వాళ్ళిద్దరు ఏం మాట్లాడుకుంటారా? మీరు ముగ్గురు కలిసినప్పుడు అంటే యు వర్క్ దిస్ మేము ముగ్గురు కలిసింది ఐ థింక్ ఓన్లీ అమితుమి షూట్. అమితుమి షూట్ లో మేము ముగ్గురు అంటే సెట్స్ లో ఉన్నది. అమితుమి మాకి షూట్ చేస్తున్నట్లేదు ఎప్పుడు, అంటే ఇట్స్ లైక్ ఎ హాలిడే ఫర్ us. లైక్ వెళ్తాము, ఇట్స్ కామెడీ మూవీ రైట్, అండ్ తెలంగాణ డైలెక్ట్ ఉంటుంది. సో వీ హ్యాడ్ లాట్స్ ఆఫ్ ఫన్ వైల్ షూటింగ్ ఫర్ అమితుమి. అండ్ అంటే శ్రీని ఎప్పుడు జోకులు వేస్తా ఉంటారు అనమాట. లైక్ తన సెన్స్ ఆఫ్ హ్యూమర్ చాలా బాగుంటుంది. అండ్ సేష్ ఈజ్ సమ్మన్ హూస్ లైక్ సీరియస్ గా, లైక్ గూఢాచారి టైప్స్. నేను ఊరికే శేష్ మీద జోకులు వేస్తా ఉంటారు అనమాట. శ్రీని కూడా మంచి జోకులు వేస్తాడు, అండ్ అదితి కూడా ఉండేది అప్పుడు. సో ఇట్ వాస్ ఫన్ యాక్చువల్లీ, బాగుండేది. Awesome. And one of the nicest movie Subramaniapuram lo నాకైతే చాలా నచ్చింది. I loved it. I mean it. అసలు ఇంతవని కాదు, బట్ నిజంగానే నాకు కాన్సెప్ట్ నచ్చింది. Thank you so much. So what was your first reaction? I also liked that movie, Subramaniapuram. Yeah. So సుమంత్ తోటి యాక్టింగ్ ఎలా అనిపించింది? How was that experience? సుమంత్ తోట it was nice. Sumanth is a pure gentleman anamata. Like I've never seen someone like that. Like example, he's like proper gentleman anamata.
Oh. ఇట్స్ అంటే అక్కినేని ఫ్యామిలీ అంతా సో దే ఆర్ లైక్ ప్రాపర్ జెంటిల్మెన్స్ రైట్ లైక్ వెన్ దే టాక్ దే వెన్ దే లైక్ అంటే చాలా ప్రాపర్ గా మాట్లాడతారు బిహేవ్ చేస్తారు లైక్ అదే చెప్పాయి కదా జెంటిల్మెన్ టైప్స్ అండ్ ఇట్ ఆయన ఐ నెవర్ సీన్ హిమ్ యల్లింగ్ ఎట్ సమ్వన్ ఆర్ సంథింగ్ హీస్ చిల్ పర్సన్ చాలా కూల్ ఉంటారు ఐ థాట్ ఈస్ వెరీ సీరియస్ బట్ హీస్ నాట్ హీస్ లైక్ ఫన్ పర్సన్ టు వర్క్ విత్ yeah Oh, pure gentleman. Okay, get it. sure. Yeah. How is it working? Your questions ఇందాక నుంచి కూడా సుమంత్ గురించి అడిగారు చాలా మంది సో క్వశ్చన్ అడిగేశాను సో నెక్స్ట్ క్వశ్చన్ గైస్ సో మళ్ళీ ఒకసారి అందరికి కూడా హాయ్ చెప్పేసి సో హాయ్ నువ్వు ఏదో పెట్టారబ్బా ఏదో ఉమా మహేశ్వరి అంటుంది ఐ లవ్ యూ సో మచ్ ఈషా అంట సారీ ఉమా మహేశ్వరి సేస్ షీ లవ్స్ యూ సో మచ్ okay love you too guys Isha Rebba, you're like an angel. thank you so much Ilaga, I just realized, I just thought, like, you know, ఏదైనా ఫ్యాన్ మూమెంట్స్ ఏమైనా గుర్తున్నాయా లైక్ సూపర్ క్రేజీ ఫ్యాన్స్ ఉంటారు కొంతమంది సో సూపర్ లవింగ్ ఫ్యాన్స్ ఉంటారు సో ఏదైనా మంచి ఫ్యాన్ మెమరీ ఏదైనా ఉందా మంచి ఫ్యాన్ మెమరీ చాలా ఉన్నాయి అంటే వాట్ ఎవర్ దే డూ ఎవరు అంటే రియల్ లైఫ్ లో ఎవరు అది రియల్ లైఫ్ ఇన్ ది సెన్స్ లైక్ ఇన్ యువర్ పర్సనల్ లైఫ్ నో వన్ విల్ డూ దట్ ఓన్లీ వీళ్ళే చేస్తారు అండ్ ఐఎమ్ సో గ్రేట్ఫుల్ అంటే ఎలా చెప్పాలి I don't say do I deserve it or not, but I'm very happy. And so many people love me, right? So I'm like, wow. So అంటే ఈ లాక్డౌన్ లో కూడా నా బర్త్డే అయింది అండ్ చాలా మంది విష్ చేశారు లైక్ దేర్ సో మెనీ పీపుల్ హూ విష్డ్ మీ ఆల్ అంటే ఎంత మంది ట్యాగ్ చేశారు ఐ సీన్ ఆల్ ద మెసేజెస్ అన్నమాట సో ఈ బర్త్డే చాలా స్పెషల్ నాది సో యా ఐ రిప్లైడ్ ఎవ్రీవన్ అంటే చాలా వరకు ట్రై చేశాను రిప్లై చేశాను సో ఇది మెమరబుల్ బర్త్డే ఐ కెన్ నెవర్ ఫర్గెట్ దిస్ బర్త్డే Oh, that's so nice. Belated happy birthday. Sorry, I missed it. Oh, that's okay. Thank you. Yeah. ఇక్కడ హరీష్ 1312 అడుగుతున్నాడు ఇన్ కన్నడ విచ్ ఫిలిం సో కన్నడ మూవీ గురించి అప్డేట్ కావాలంటే ఆయనకి ఇంకా అది శివరాజ్ కుమార్ గారితో ఓకే సో లాక్డౌన్ లో బర్త్డే ఎలా సెలబ్రేట్ చేసుకున్నాం సో యూజువల్ గా బర్త్డే అనగానే లైక్ ఫుల్ ఫ్రెండ్ తోటి బయటకి వెళ్తాం వి సెలబ్రేట్ లవ్ దిస్ లాక్డౌన్ బర్త్డే ఇస్ వెరీ డిఫరెంట్ ఐ థరోలీ ఎంజాయ్డ్ అంటే నాకు ఏం లేదు కదా పని లాక్డౌన్ కాబట్టి మొత్తం ఐ వాజ్ చెకింగ్ ఆల్ ద మెసేజెస్ ఐ వాజ్ రిప్లైయింగ్ టు అంటే ఆల్మోస్ట్ అందరికి రిప్లై చేశాను ప్రతి స్టోరీ చూశాను వాళ్ళు నా బర్త్డే రోజు దేవర్ యునో హెల్పింగ్ అదర్స్ అండ్ కేక్ కట్ చేసుకున్నారు ఐ వాజ్ లైక్ వావ్ యు ఆర్ సచ్ నైస్ ఫ్యాన్స్ ఈషా ఐ రియలీ లవ్ దెమ్ గుడ్ అండ్ యా అఫ్ కోర్స్ బర్త్డే టాపిక్ లో ఉన్నాం కాబట్టి మన సీఎం కేసీఆర్ గారి బర్త్డే కూడా యూ పర్సనలీ వెంట్ అండ్ విష్డ్ హిమ్ సో ఎలా అనిపించింది అసలు కేసీఆర్ గారిని కలిసినప్పుడు ఏం మాట్లాడారు అంటే నేను ఐ వాజ్ సో మచ్ ఓవర్వెల్మ్డ్ అన్నమాట ఆయన కలిసినప్పుడు అంటే నేను ఎప్పుడు అప్పటివరకు కలవలేదు ఐ డెంట్ ఈవెన్ అంటే ఒకసారి కూడా ఎప్పుడు నేను డైరెక్ట్ గా చూడలేదు దట్ వాస్ ఫస్ట్ టైం ఐ ఎవర్ మెట్ హిమ్ సో ఐ వాజ్ లైక్ ఓవర్వెల్మ్డ్ అంటే ఐ వాజ్ లైక్ ఏమైనా మాట్లాడదామని ఓకే కేసీఆర్ గారు సో యూజువల్లీ మనం ఎవరైనా ఫ్యాన్ కలిస్తే ఎవరైనా నచ్చిన వాళ్ళని కలిస్తే బికాస్ హి హస్ డన్ సో మచ్ టు తెలంగాణ ఆల్సో సో ఇట్స్ నైస్ మీటింగ్ హిమ్ ఆన్ హిస్ బర్త్డే ఐ ఫెల్ట్ గుడ్ Oh, that's really nice. It's very a special day. Exactly. And that's the first time I've seen ante ela untundi like how is the environment there akada so it's different world altogether akada Pragati Bhavan lo so అండ్ నీ ఫ్యాన్స్ అందరూ చాలా మంది బిలేటెడ్ విషెస్ పెడుతున్నారు అండ్ సిడ్స్ చౌహాన్ అయితే వీఆర్ నాట్ జస్ట్ ఫ్యాన్స్ వీఆర్ డై హార్డ్ ఫ్యాన్స్ అంట సిడ్స్ అంటున్నాడు థ్యాంక్ యూ సో మచ్ ఐఎమ్ ఆల్సో డై హార్డ్ ఫ్యాన్ ఫర్ యూ Oh, that's so nice.
అండ్ దే డూ దీస్ పెయింటింగ్స్ అన్నమాట. కొన్ని పెయింటింగ్స్ చేస్తారు, నన్ను ట్యాగ్ చేస్తారు. సో నైస్, సో ప్రిటీ. అంటే నా మొహం కొంచెం మూతి వంకర ముక్కు వంకర అన్ని ఉంటాయి, బట్ స్టిల్ ఇట్స్ సో స్వీట్. ఐ రియలీ లైక్ అసలు అలా అనుకోకు, అలా లేదు కూడా. క్లారిటీగా అంటే ఖచ్చితంగా చెప్తున్నాను, చాలా ముద్దుగా ఉంటావు, అన్ని చక్కగా ఉంటాయి. చాలా బాగుంటుంది, అదే చెప్తున్నాను కదా. అంటే నాకు చూసినప్పుడు అబ్బాయి ఎంత క్యూట్ గా ఎంత బాగా చేశారు. అట్లీస్ట్ ట్రై టైం తీసుకొని లైక్ ఓ వావ్, టోటలీ దట్స్ నైస్. అండ్ యా, క్వారంటైన్ కి సంబంధించిన దగ్గర కొన్ని క్వశ్చన్స్ ఉన్నాయి. యూ హ్యావ్ టు బి ఆనెస్ట్ విత్ దట్. సో లాక్డౌన్ అయిపోయాం కాబట్టి అక్కడికక్కడ మన ఇళ్లలో లాక్డౌన్ కదా. సో ఒకవేళ లాక్డౌన్ అవ్వాల్సి వస్తే, ఇద్దరు హీరోలతో లాక్డౌన్ అవ్వాల్సి వస్తే, ఈషా ఇద్దరు హీరోస్ ఎవరిని సెలెక్ట్ చేసుకుంటది? అబ్బా, ఎక్స్ప్రెషన్ అదిరిపోయింది. ఫస్ట్ ఆఫ్ ఆల్ ఇద్దరు హీరోలతోనా? ఇద్దరే. ఇందాక లిస్ట్ ఇచ్చావు కదా, అలా లిస్ట్ కుదరదు. లిస్ట్ నో నో నో. You have your priorities. Please go on. Let it be Chris Hemsworth and maybe Vicky Kaushal. ఎంత సేఫ్లీ ఆడుతున్నావు తెలుసా నువ్వు? సేఫ్ ఏముంది ఇందులో? అయ్యో, నేను అనుకుంటున్నా we want only Tollywood. Okay, only Tollywood. Getting stuck with two male actors, in quarantine. Two male actors అంటే ఇంత ఆలోచిస్తుందా? సరే, హీరోస్ ని కొంచెం సేపు పక్కన పెడదాము, మళ్ళీ లాస్ట్ కి అడుగుతా అయితే. సో ఇద్దరు డైరెక్టర్స్ తోటి లాక్డౌన్ అవ్వాలంటే who you choose for the best company? బెస్ట్ కంపెనీయా? అంటే అది ఇద్దరు డైరెక్టర్స్ తో లాక్డౌన్ అయ్యే అవకాశం వస్తే దేవుడు డైరెక్టర్స్ లాక్డౌన్ అయితే ఇప్పుడు స్టోరీ, ఇప్పుడు సపోజ్ నెక్స్ట్ మూవీ డైరెక్టరే ఉన్నారు అనుకోండి, ఎవరో ఓకే ఉన్నారు అనుకో, డైలాగులు నేర్చుకోవాలి, సీన్లు నేర్చుకోవాలి. ఇక క్వారంటైన్ అంతా అదే పని చేసుకుంటూ కూర్చుంటాం. అంటే టీచర్ అదే ఆబ్వియస్లీ ఇద్దరు పేర్లు అర్థమైంది ముందే. ట్యూషన్ లాగా ఉంటుంది, అదే షూటింగ్ వెళ్లే ముందే ఇక్కడ మొత్తం వర్క్ అయిపోయింది, ఇంకా అక్కడికి వెళ్ళి. అండ్ డైరెక్టర్స్ అంటే సీరియస్ పర్సన్స్ కదా వాళ్ళు. ఐ డోంట్ వాంట్ ఎనీ సీరియస్ పర్సన్స్ ఇన్ క్వారంటైన్. ఐ వాంట్ ఫన్ పర్సన్స్. నేడే అందిన తాజా వార్త, క్వారంటైన్ అంటే ఇప్పుడు క్వారంటైన్ లోనే సగం మనకి యూనో కొంచెం పిచ్చెక్కుతూ ఉంటది ఇంట్లోనే ఉండాలి అంటే. సో కుకింగ్ చేయడానికి చాలా కష్టంగా ఉంది. సో ఎవరైనా మంచిగా కుకింగ్ వచ్చి, డైరెక్టర్లు గారు అక్కడ ఎవరైనా కాస్త వంటలు వచ్చిన వాళ్ళు అంటే ఈసారి చెప్పండి. డైరెక్టర్లకే వంట వచ్చిన వాళ్ళని సెలెక్ట్ చేసుకుంటావా? నాకు నేనే కుక్ చేసుకోలేకపోతున్నాను క్వారంటైన్ లో. మళ్ళీ ఇవన్నీ అంటే అమ్మో, ఇట్స్ టూ మచ్ ఫర్ మీ ఇన్ క్వారంటైన్. ఈషా, ఫస్ట్ థింగ్, ఇంత ఇన్ డెప్త్ క్లారిటీ ఇస్తావని నేను అసలు ఎక్స్పెక్ట్ చేయలేదు. అంటే నేను ఆలోచిస్తాను, అమ్మో ఇప్పుడు డైరెక్టర్ అంటే అమ్మో ట్యూషన్స్ లాగా ఉంటది. ఇప్పుడు అంటే ఓకే మెయిన్స్ రావట్లే అంటే కుకింగ్ ఉంటే ఇవన్నీ ఉంటాయి, అన్ని పనులు చేసుకోవాలి ఇంట్లో అంటే ఇట్స్ ఇంపాసిబుల్. అర్థమైంది. అంట్లు తోముకోవడానికి, బట్టలు తూకోవడానికి ఎంత కష్టపడుతున్నావో ఇప్పుడు అర్థమవుతుంది. అనగానే ఇమ్మీడియట్ యువర్ థింకింగ్ వాస్ దేర్. సరే, డైరెక్టర్స్ కూడా పక్కన పెట్టేద్దాం. ఇప్పటి నుంచి నీ కోసం చెప్తా, వంటలు వచ్చిన డైరెక్టర్ ఎవరైనా ఉన్నారేమో అని. సో ఇద్దరు హీరోయిన్స్ తోటి లాక్డౌన్ అవ్వాలంటే ఎవరు అవుతారు? ఓన్లీ ఇద్దరేనా? అమ్మా, ఇద్దరికే ఆప్షన్ ఇస్తాను. అంటే ఇప్పుడు గర్ల్ గ్యాంగ్ ఎంత మంది ఉన్నా ఉండొచ్చు. గర్ల్ గాసిప్స్ అన్నది అలా ఎన్ని రోజులైనా అలా లాక్డౌన్ అయిపోయినా సరే అప్పుడే అయిపోయింది లాక్డౌన్. ఈ క్వశ్చన్ రాశాను చూడు, నేను నాది అసలు కాదు నేహా, కమాన్ యూ టెల్ మీ. ఇంట్లో ఇద్దరు గర్ల్స్ ఉంటేనా, మనకి ఇద్దరున్నా ఒకళ్ళున్నా, లాక్డౌన్ అయిపోయినా సరే మనకి గాసిప్స్ కి టైం ఎలా అయిపోతుంది అంటే ఇట్ విల్ గో వెరీ ఫాస్ట్. యు నో హౌ ఇట్ ఈస్, రైట్? కమాన్. ఇంతమంది సెలబ్రిటీ, ప్రతి ఒక్క సెలబ్రిటీని నేను ఈ 3 క్వశ్చన్లు అడుగుతూ వస్తున్నా. అందరి దగ్గర సమాధానాలు ఉన్నాయి. నువ్వు ఒక్కదానివే ఏంట్రా బాబు ఈ కర్మ, ఈ క్వశ్చన్ ఎందుకు రాసాననే ఫీలింగ్.
అంటే కరెక్ట్. ఇప్పుడు నేను సరే ఓకే క్లీషేడ్ ఆన్సర్ ఇస్తా. ఓకే ఇద్దరు పేర్లు చెప్పాలంటే చెప్తా, ఇద్దరు పేర్లు చెప్తా. ఓకే యు ఆర్ హ్యాపీ, యు విల్ బి హ్యాపీ దెన్. yes ఓకే please. దెన్ ఐ వుడ్ లైక్ టు గెట్ లాక్డ్ with maybe ఇప్పుడు ఇస్తా క్లారిటీ ఇస్తా. maybe Samantha, because I really like her skin, so maybe lockdown అయ్యే లోపల స్కిన్ టిప్స్ అన్ని తెలిసేసుకొని టిప్స్ అన్ని నేర్చేసుకోవచ్చు. అండ్ the other one maybe శివాత్మిక, 2 girls funny girls. మళ్ళీ ఇద్దరిని తీసుకుంటున్నా. వాళ్ళిద్దరు ఒకటే కింద నాకు వస్తుంది. అక్క చెల్లెలను మిడగొట్టకూడదు కాబట్టి ఇద్దరిని తీసేసుకుంటున్నా. అవును, సో ఇట్ బి ఫన్. నైస్, బాగుంది, మంచి ప్రాపర్ ప్లాన్. ఇప్పుడు ఒక్కసారి హీరోస్ దగ్గరికి వెళ్దామా? ఓకే ఇప్పుడు ఎవరి పేరు చెప్పాలి? అందరికి పెళ్ళిళ్ళు అయిపోయినాయి కదా హీరోలకి. వాళ్ళు ఎందుకు నాతో ఉండి obviously they don't want to spend time with me kada, come to me. నా వల్ల కాదు. నేను ఇంత ఆలోచించలేదు క్వశ్చన్ రాసేటప్పుడు. అంటే వాళ్ళకి పనులు ఉంటాయి కదా ఇంట్లో, పనులు చేసుకోవాలి కదా, దే హ్యావ్ టు హెల్ప్ దేర్ ఫ్యామిలీ కదా. ఆర్ there is work, there is ఇప్పుడు కొత్త ట్రెండ్ స్టార్ట్ అయింది. జూమ్ కాల్స్ లో యు ఆర్ డూయింగ్ స్టోరీ నరేషన్స్, ఇంటర్వ్యూస్, మొత్తం అన్ని అవుతున్నాయి. ఇప్పుడు మనం లైవ్ ఎలా చేస్తున్నాం అలాగే ఉన్నాయి. అందరూ ఇప్పుడు కొంచెం బిజీ ఉన్నారు. ఇట్స్ నాట్ లైక్ ఫ్రీ బిజీ ఉన్నారు కొంచెం. ఓకే నేను డ్రాప్ అయిపోతా అసలు. ఇంకా క్వశ్చన్ ప్రొలాంగ్ చేయాలి. నేను మానేస్తా ఆ క్వశ్చన్ అడగడం. రష్ట్ మీ క్వశ్చన్ అడిగితే ఎవరైనా ఐ విష్ విత్ దిస్ హీరో, ఐ విష్ దాట్, అట్లా లేదు. వాళ్ళ పిల్లలు ఉంటారు, వాళ్ళ ఫ్యామిలీలు ఉంటాయి, నాతో ఎందుకు లాక్డౌన్ అవుతారు. వామో, నీ జీవితంలో ఇంత క్లారిటీ ఉందన్న విషయం నాకు ఇప్పుడే అర్థమైంది. అంటే ఈ యాంగిల్ లో కూడా ఆలోచించాలి కదా. లైక్ ఓన్లీ ఈసారి అబ్బాయికి మాత్రమే సాధ్యం అమ్మా అది. డైరెక్టర్లను అంటే ఇద్దరు డైరెక్టర్ తోటి ఎవరితో అంటే వంటలు ఎవరికి వచ్చాను ఆలోచించిన ఏకైక మహిళ. లైక్ సో సెల్ఫిష్. అబ్బా, డైరెక్టర్ తో ఛాన్స్ దొరికింది. ఐ కెన్ లెర్న్ ఫ్రమ్ హిమ్, ఐ కెన్ వర్క్ విత్ హిమ్. అలా ప్లాన్ కాదు. ఇంతకీ ఆ డైరెక్టర్ కి వంట వచ్చా, మళ్ళీ నేను అనవసరంగా నేను వండి పెట్టాల్సి వస్తుంది. అంటే నేహ ఇదంతా క్వారంటైన్ లో వంట చేసి ఇంట్లో సామాన్లతో మీ గదులు జర్నీ చేసరికి ఐ గోట్ మైండ్ ఫక్డ్ అంతే. Oh my God. అర్థమవుతుంది, కష్టాలు అర్థమవుతుంది. సో గుడ్ టు నో దాట్ ఆల్సో, బట్ దట్స్ రియలీ నైస్. ఓకే సో వరుణ్ అడుగుతున్నారు నెక్స్ట్ మూవీ అప్డేట్స్. ఇచ్చేసింది వరుణ్, ఈషా తెలుగు, తమిళ్, కన్నడ అన్ని ఇచ్చేసింది. అండ్ గైజ్ అందరు కూడా మా ఇద్దరిని కలిపిపోగిన వాళ్ళందరికి స్పెషల్ థ్యాంక్స్. టూ బ్యూటీస్, నీ వల్ల నన్ను కూడా టూ బ్యూటీస్ అంటున్నారు. ఓకే లెట్స్ కమ్ టు దిస్ ఫ్యూచర్ ప్లానింగ్ థింగ్ ఒకసారి తెలుసుకుందాం. సో ఎటువంటి క్యారెక్టర్స్, ఎటువంటి రోల్స్ లో ఈశాన్ చూసుకోవాలనుకుంటుంది? అంటే కోరిక, లైక్ ఒక్కసారన్నా ఇటువంటి క్యారెక్టర్ నేను చెయ్యాలి అనేది. నేను రీసెంట్ గా మనీ హైస్ట్ అది చూసాను. సో ఐ రియలీ అందులో ఎవరు క్యారెక్టర్? నైరోబి, టోక్యో. నైరోబి ఇస్ మై ఫేవరెట్ టు. యా, సో అంటే ఎవ్రీ క్యారెక్టర్ ఈస్ అమేజింగ్. డెన్వర్, everyone, the professor, everyone looks amazing and they act really well. So I don't mind being a professor also. I can do this and act. I mean, it's a very good character. So I don't mind being a Denver and doing that smile. So I can do that also. So it's fun, right? Ante oka character ki oka manchi edo oka ivvadam, like nuance or something like that. So it's nice. So I really loved it, Money Heist. And inkoti Suicide Squad. Yeah, I really like అందులో మార్గో రవి చాలా బాగా చేసింది. అండ్ దానికి బర్డ్స్ ఆఫ్ ప్రే చేసింది నెక్స్ట్. I really like that one. So I want to do something crazy like that.
సో ఇట్స్ మోర్ అంటే నీ ఇప్పుడు నీ సెలెక్ట్ చేసుకున్న క్యారెక్టర్స్ ని చూస్తుంటే యూ ఆల్సో లైక్ టు బీ ఇంటూ లైక్ రౌడీ టైప్స్, టామ్ బాయ్ టైప్స్, టఫ్ జోన్ ఆర్ యాక్షన్ కైండ్ ఆఫ్ స్టఫ్. ఐ వాంట్ టు డూ ఎవ్రీథింగ్. అంటే ఐ గెట్ అని కాదు, నాకు కూడా ఇంకోటి ఏంటంటే చూసే వాళ్ళు కూడా బోర్ కొట్టదు కదా, ఈషా ఎప్పుడు ఇట్లాంటివే చేస్తుంది ఇంకేముంది అని చెప్పి. సో ఐ ట్రై సెలెక్టింగ్ డిఫరెంట్ క్యారెక్టర్స్ అండ్ డిఫరెంట్ ఏదన్నా వస్తే ట్రై చేస్తాను. బట్ వచ్చిన వాటిలలో ఐ చూస్ లైక్ ఓకే కొంచెం చేంజ్ ఉన్నా సరే ఐ డూ ఇట్. బట్ యూ డోంట్ గెట్ సచ్ క్యారెక్టర్స్ for girls here, so I hope it will change now. లెట్స్ హోప్ సో. ఇందాక ఎవరు అడిగారు, ఐ ఫర్గాట్ హిస్ నేమ్, బాబు ఐఎమ్ సారీ, మర్చిపోయి ఒకసారి మళ్ళీ తర్వాత ఎత్తుకుతా. ఫీమేల్ ఓరియంటెడ్ క్యారెక్టర్స్ మూవీస్ ఆఫర్స్ వస్తే చేస్తావా అని అడిగారు. డెఫినెట్లీ, రావడమే తక్కువ, వస్తే ఎందుకు చేయను. ఓకే, సో ఈషా, వెన్ అకార్డింగ్ టు యువర్ జడ్జ్మెంట్, ఒక స్టోరీ, చాలా స్టోరీస్ వింటూ ఉంటాము, అందులో నచ్చినే నువ్వు పిక్ చేసుకుంటూ ఉంటావు. సో ఒక స్టోరీలో ఏ పాయింట్ లో నువ్వు నిజంగా అంటే అబ్జర్వ్ చేసి ఎస్ ఐ హ్యావ్ టు డూ దిస్ మూవీ అనుకుంటావు, ఎక్కువగా ప్రయారిటీ చూసేటటువంటి టాపిక్స్ ఏంటి? అంటే when I listen to a story, I visualize it. అంటే చాలా మెంటలీ స్ట్రైనింగ్ ప్రాసెస్, బట్ ఐ రియలీ లైక్ ఇట్. అంటే నాకు ఐ గెట్ ఎక్సైటెడ్ వెన్ ఐ లిసన్ టు అ న్యూ క్యారెక్టర్. లైక్ అసలు ఆ క్యారెక్టర్ తెలుగులో ఎప్పుడు చేయలేదు అంటే ఐ రియలీ గెట్ ఎక్సైటెడ్. ఐ వాంట్ టు గ్రాబ్ ఇట్ అండ్ డూ ఇట్. సో అలా ఉంటుంది. ఇంకోటి ఏంటి అంటే ది స్టోరీ ఈజ్ రియలీ గుడ్. స్టోరీ లైన్, ద వే ఇట్ గోస్, ఆ ఫ్లో అంతా బాగుంది, ఐ వాంట్ టు బి పార్ట్ ఆఫ్ దిస్ మూవీ అన్నది అది ఇంకోటి. సో చాలా ఆస్పెక్ట్స్ ఉంటాయి అలాగా. సో ఇఫ్ యూ గెట్ ఎ డిఫరెంట్ క్యారెక్టర్, అంటే నా మైండ్ లో ఒకటే ఉంటుంది, ఐ కెన్ ఛాలెంజ్ మై సెల్ఫ్. వెదర్ ఐ కెన్ డూ ఇట్ ఆర్ నాట్ అన్నది సెకండరీ, బట్ అట్లీస్ట్ ఐ విల్ ట్రై డూయింగ్ దట్ వన్. నాకు అది కొంచెం అంటే ఇష్టం, కొత్తగా ట్రై చేయాలి. ఐ వాంట్ టు ఛాలెంజ్ మై సెల్ఫ్ అండ్ సీ హౌ ఐ కెన్ డూ ఇట్. సో యా, ఐ మేక్ ష్యూర్ అంటే విన్న వాటిల్లో కొంచెం అన్న డిఫరెంట్ ఉంటే ఐ ఫీల్ వెరీ హ్యాపీ అండ్ ఎక్సైటెడ్ అండ్ ఐ డూ ఇట్. కొన్ని ఇంకా ఆప్షన్స్ ఉండవు కదా, సో కొంచెం స్టోరీ అంత బాగున్నా ఓకే. అండ్ యూజువల్ గా అంటే ఎవరు చేస్తున్నారు ఏంటి అంటే యూజువల్ వి కాల్ ఇట్ ప్యాడింగ్ కదా. సో డైరెక్టర్ మంచి డైరెక్టర్ అయితే అంటే మనం స్టోరీ చూసుకొని వెళ్ళిపోవచ్చు ముందుకి. బ్లైండ్ గా యూ కెన్ గో ఇట్ ఇఫ్ ఇట్ ఈస్ అ వెరీ గుడ్ డైరెక్టర్ అండ్ ప్రొడ్యూసర్. సో ఇవన్నీ తర్వాత వచ్చేవి. ఫస్ట్ థింగ్ ఈజ్ లైక్ యువర్ క్యారెక్టర్. ఓకే, సో ఇప్పుడు నువ్వు చాలా డిఫరెంట్ మూవీస్ లో యాక్ట్ చేసావు కదా. సో అకార్డింగ్ టు యూ, నీ టాలెంట్స్ అండ్ నీ స్ట్రెంగ్స్ ని బట్టి ఏ జోన్ లో ఎక్కువ కష్టపడుతుంది అంటే ఓ మై గాడ్ దిస్ రియలీ ఇందులో ఎక్కువ హార్డ్ వర్క్ చేయాలనేటటువంటి కేటగిరీ ఏంటి? అంటే సాడ్, ఇమోషన్, లవ్, రొమాంటిక్, సో సీరియస్, కామెడీ, ఇటువంటి వీటిల్లో ఎందులో ఎక్కువ కష్టం అనిపిస్తుంటుంది నీకు? ఎందులో కష్టమా? విచ్ పార్ట్ ఆఫ్ యాక్టింగ్ కొంచెం టఫ్ అంటే ఇట్స్ హార్డ్ టు వర్క్ ఆన్ మోర్ అనిపించేది? అంటే ఏదైనా ఫస్ట్ ట్రై చేసినప్పుడు టఫే ఉంటుంది. ఐ థాట్ ఐ కెన్ నెవర్ డూ కామెడీ. అంటే కామెడీ నేను చేస్తే నవ్వుతారా అన్నది. బట్ అమి తుమ్మి వర్క్డ్ అవుట్ వెల్. అండ్ ఫస్ట్ మూవీ వాజ్ సో స్ట్రెస్ఫుల్ అండ్ చాలా ఇమోషనల్ ఇది ఉంటుంది నా ఫస్ట్ మూవీ. ఇట్స్ అబౌట్ కపుల్, అంటే ఒక అబ్బాయి అమ్మాయి లివ్ ఇన్ లో ఉంటారు, ఇదంతా ఉంది. సో ఇట్స్ సో స్ట్రైనింగ్. సో ఎట్ ద ఎండ్ ఆఫ్ ద డే పీపుల్ హ్యావ్ టు కనెక్ట్ టు యువర్ క్యారెక్టర్. అంత రియల్ గా చేస్తే అది ఉంటుంది. సో ఏ క్యారెక్టర్ చేసినా, ఏది చేసినా, కామెడీ చేసినా, ఎమోషనల్ ఇది చేసినా, ఆర్ సస్పెన్స్ థ్రిల్లర్ చేసినా, ఏది చేసినా సరే యూ హ్యావ్ టు పుట్ ఇన్ లాట్ ఆఫ్ ఎనర్జీ అండ్ ఎనాక్ట్. కాబట్టి ఏదైనా కొంచెం స్టార్టింగ్ లో కష్టం ఉంటుంది. నేను ఆ మూవీ చేసినప్పుడు అంటే యూ హ్యావ్ టు డూ యువర్ హోంవర్క్ ఆల్సో, యూ హ్యావ్ టు బి ప్రిపేర్డ్. ఆ మూవీ నేను చేసినప్పుడు అంటే నేను నా డైలాగ్ ఉంటుంది కదా, నా ఫ్లాష్ బ్యాక్ చెప్తూ ఉంటాను అనమాట. సో ఐ లిటరలీ బ్రోక్ డౌన్ అది చేస్తున్నప్పుడు, బికాస్ ఇట్ హ్యాపెన్స్ టు ఎవ్రీ వన్ చిన్నప్పుడు. సో ఐ కుడ్ కనెక్ట్ టు మై ఫ్లాష్ బ్యాక్. సో సంథింగ్ లైక్ దాట్, ఇఫ్ యూ కనెక్ట్ టు యువర్ అంటే నీకు అయినట్టు, లేదా అలా అవుతే ఎలా నువ్వు రియాక్ట్ అవుతావు అన్నది చేసుకుంటే చాలా రియల్ గా వస్తుంది ఎమోషన్స్. దాట్స్ వాట్ ఐ డూ. I really like that way.
Oh, get it, get it. And you know, I keep hearing, so ఇప్పుడు మనం క్యారెక్టర్ చేసేటప్పుడు యూజువల్ గా వర్క్ బ్యాక్ టు బ్యాక్ షూట్స్ అవుతున్నప్పుడు వి గెట్ ఇన్ టు ద క్యారెక్టర్ అని అంటూ ఉంటారు మోస్ట్ ఆఫ్ ది యాక్టర్స్. ఈజ్ ఇట్ ట్రూ? అండ్ ఎలా అనిపిస్తుంటుంది ఆ క్యారెక్టర్ లో ట్రావెల్ చేయడం? సారీ, ఐ మిస్డ్ ఇట్. యా, నో, క్యారెక్టర్ లో ట్రావెల్ చేయడం ఎలా అనిపిస్తుంటుంది ఒక మూవీలో? నెట్వర్క్ ప్రాబ్లం వచ్చింది అనుకుంటా. అంటే ఆబ్వియస్లీ అంటే రోజు షూట్ ఉంటుంది కాబట్టి యూ విల్ బి ఇన్ ద క్యారెక్టర్ కదా. నేను షూట్ అయిపోయినాక కూడా అంటే వైల్ గోయింగ్ బ్యాక్ హోమ్ ఆల్సో నాకు మైండ్ లో అదే ఉంటుంది, డైలాగ్స్ ఆ సీన్ గురించే ఉంటుంది నా మైండ్ లో. అంటే ఓకే ఇలా ఇలా అయితే బాగుంటుంది, రేపు రేపు ఇలా చేయాలి. సో ఇట్స్ టూ మచ్ ఆఫ్ థింగ్ గోయింగ్ ఆన్ ఇన్ మై మైండ్. అదే ఆలోచన ఇట్ జస్ట్ హ్యాపెన్స్ అంతే. యాక్టర్స్ అందరికీ ఉంటుంది అనుకుంటా ఐ గెస్. ఇట్స్ నాట్ లైక్ షూట్ అయిపోయింది ఇంక వదిలేసాను అట్లేం ఉండదు. బట్ ఫిజికల్ స్ట్రెస్ ఉండదు, బట్ మెంటలీ యూ విల్ బి ఇన్ దట్ క్యారెక్టర్ స్టిల్. in that zone. Yeah, get it. Okay. And usual గా అంటే మ్యూజిక్ అందరం వింటూ ఉంటాము, రిలీఫ్ whatever it is. So ఈషా మ్యూజిక్ వినడానికి రీజన్ స్ట్రెస్ రిలీఫా, బోర్ కొడితేనా, లేకపోతే వాట్ టు కీప్ యువర్ సెల్ఫ్ బిజీ? ఏ రీజన్ కి ఎక్కువగా మ్యూజిక్ వింటది ఈషా? ఎక్కువగా అంటే వర్కౌట్ చేస్తున్నప్పుడు ఎక్కువ వింటాను. వర్కౌట్ వచ్చావా? నెక్స్ట్ రేడియో వింటాను కార్ లో వెళ్తున్నప్పుడు, సపోజ్ అంటే షూట్ నుంచి వెళ్ళిపోయేటప్పుడు రేడియో, ఆర్ ఎల్స్ నేను ఒకదాన్ని డ్రైవ్ చేస్తున్నప్పుడు ఐ లిసన్ టు సాంగ్స్. ఓకే, దట్స్ నైస్. అండ్ వి హావ్ లాస్ట్ 145 seconds left. సో ఇప్పటి వరకు ఫ్యాన్స్ చాలా మంది, మనం ఎవరితోటి మాట్లాడలేదు. ఐ యాక్చువల్లీ వాంటెడ్ టు సే సారీ. ఒక చెప్దా, వాట్ ఈస్ లాక్డౌన్ స్పెషల్స్ ఇన్ హోమ్? ఏం లేదు స్పెషల్స్, నార్మల్ సాదా, సింప్లీ సో ఇట్స్ జస్ట్ నార్మల్. ఓకే, సో ఒకసారి అందరికి కలిపేసేసి హాయ్ చెప్పేసేసి విషెస్ చెప్పేసేస్తే 1 minute 20 seconds విల్ గో. హాయ్ ఎవ్రీవన్, థ్యాంక్ యూ సో మచ్ లైవ్ లో జాయిన్ అయినందుకు. అండ్ ఐ హోప్ ఎవ్రీవన్ ఈస్ డూయింగ్ గుడ్. మీ ఇంట్లో కూడా అందరు బాగున్నారని అనుకుంటున్నాను. అండ్ ఐ హోప్ ఎవ్రీవన్ ఈస్ ఫాలోయింగ్ ద శానిటైజింగ్, గ్లోవ్స్, మాస్క్ ఇవన్నీ జాగ్రత్తలు తీసుకుంటున్నారని అనుకుంటున్నాను. జస్ట్ బి కేర్ఫుల్, బికాస్ అంటే ఇప్పుడు ఇట్స్ హై టైమ్, వి జస్ట్ హ్యావ్ టు బి కేర్ఫుల్. మనం కేర్ తీసుకోవాలి ఇంకా అంతే. ఇంక ఇప్పుడు నో పోలీస్ లాఠీలు, నో దెబ్బలు అవేమి లేవు. నో వన్ ఇస్ స్టాపింగ్ అవుట్ సైడ్, సో యూ హ్యావ్ టు జస్ట్ టేక్ కేర్ ఆఫ్ యువర్ సెల్ఫ్ అంతే. Correct. Yes, thank you so much Isha. It was like for me more was like మళ్ళీ ఆ స్టార్బక్స్ లో కూర్చొని ముచ్చట్లు పెట్టినట్టు అనిపించింది. గర్ల్ టాక్ లాగా ఉంది నాకు. మధ్యలో ఇద్దరు ముగ్గురు అన్నారు కూడా, మీ ఇద్దరు వీడియో కాల్ చేసుకొని మాట్లాడుకుంటున్నారు. No wonder it is like that. But thank you so much for sharing with us lot of things, and take care, and thanks a lot. You too. Bye, take care. Yes, guys, so 20 seconds, 17 seconds left. Thank you so much Isha again, and thank you so much guys. మీ అందరికి కూడా నేను ఐమ్ సో సారీ. చూసాక చాలా తక్కువ టైం ఉంది, అందుకే ఎన్నో క్వశ్చన్స్, ఎన్నో ముచ్చట్లు పెట్టాలి కాబట్టి లేట్ అయిపోయింది. అండ్ స్పెషల్ గా కాంప్లిమెంట్స్ పెట్టి వాళ్ళందరికీ మంచి మాట్లాడి అందరికీ కూడా థ్యాంక్ యూ గైస్. స్టే హోమ్, స్టే సేఫ్.